మొత్తానికి బండికి ఈ రోజుకి వేపించాం మామ సీట్ కవర్. మ్యాటర్ ఏందో చెప్తా, వీడియో లాస్ట్ వరకు చూడమా. మా తమ్ముడు చెప్పినాడు మామ బండికి సీట్ కవర్ లేపిస్తే చాలా బాగుంటదని చెప్పి. రాజంపేట గవర్నమెంట్ హాస్పిటల్ పక్కనే మా పెద్దమ్మ కొడుకు జగన్ అని ఒక షాప్ ఉంది మామ. ఆ షాప్ కి అయితే వెళ్ళాము. తమ్ముడికి అయితే ఈ ఫీల్డ్ లో చాలా ఎక్స్పీరియన్స్ ఉంది మామ. అండ్ ఇక్కడ అన్ని రకాల బైక్స్ కి సీట్ కవర్లు మరియు ట్యాంక్ కవర్లు కూడా దొరుకుతాయి. క్వాలిటీ అండ్ మంచి రీజనబుల్ ప్రైజెస్ కూడా ఇస్తున్నాడు మామ. ఫైనల్ గా మన బైక్ అయితే చాలా రోజుల తర్వాత 2 సీట్లు తీసేసాం మామ. తీయడానికి కూడా ఒక రీజన్ ఉంటుంది. ఆ రీజన్ ఇవే మామ మనం వేపించే సీట్ కవర్. ఒకటేసారి పనిలో పని అని చెప్పి నేను వీటితో పాటు ట్యాంక్ కవర్ కూడా తీసుకున్నాము. ఈ సీట్ కవర్ ఏదైతే ఉంది ఇది స్లైడ్ అవ్వకుండా జగన్ అయితే ఫస్ట్ వాటికి పిన్స్ వేసాడు మామ. వన్స్ అది అయిపోగానే ఫస్ట్ సీట్ల కంటే ముందు ట్యాంక్ కవర్ అయితే ఫిట్ చేశాడు. ఓడదీసిన 2 సీట్లకి మంచిగా సీట్ కవర్ అయితే పిన్ చేసేసి సీట్ తీసుకొచ్చి ఒక్కొక్కటిగా ఫిట్ చేస్తా ఉన్నాడు మామ. ఫైనల్ గా అయితే బ్యాక్ ఫ్రంట్ 2 సీట్లకి అయితే సీట్ కవర్ అయితే ఫిట్ చేపించేసాము. ట్యాంక్ కవర్ లేనప్పుడు ఒక లుక్, ట్యాంక్ కవర్ వేసిన తర్వాత ఒక లుక్ అయితే బైక్ కనిపిస్తాను మామ. కానీ మొత్తం బ్లాక్ కలర్ లో ఉండడం వల్ల ఆ వైబ్ అయితే ఎక్కడికి వెళ్ళలేదు. ఓవరాల్ గా అయితే ఇలా కనిపించింది మామ మన బైక్. అడ్రస్ మళ్ళీ ఒకసారి చెప్తున్నాను చూడండి. గవర్నమెంట్ హాస్పిటల్ పక్కన మన ఫైర్ ఇంజిన్ కి ఆపోజిట్ లో ఉంటది. విజిట్ చేయాలనుకున్న వాళ్ళు ఒకసారి అట్లే మన వీడియో చూసిపోయిన వాళ్ళు ఎవరైనా ఉంటే వీడియో చూపించి అడగండి మామ. అంత ఎంతో డిస్కౌంట్ కూడా వస్తుంది. ఇదైతే ప్రమోషన్ కాదు, ఇది మా తమ్ముడు షాప్.